아이패드 빛 때문에 되게 뭔가 이상하게 보이는 것 같긴 한데, 네. 네, 저희 모닥불 예배 제가 모닥불 예배라고 명칭을 지었어요. 목사님께서 이제 처음에 청년부 예배 한번 이렇게 너가 한번 자유롭게 준비해봐라 그러셔서, 사실 저는 뭔가 능동적으로 제가 생각해보니까 준비한 적이 없는 거예요. 그러니까 이 전도사라는 위치에서는 제가 뭔가 능동적으로 하기가 힘든 위치였거든요. 그래서 항상 그냥 위에서 제가 뭔가 꿈을 가지고 이렇게 목사님 한번 이렇게 해봐도 될까요? 이렇게 했다가 이제 우리 교회 가치관과는 맞지 않으니 그러면 안 돼, 뭐 이런 얘기를 항상 그랬어서, 목사님께서 사실 처음에 이렇게 한번 해봐 그랬을 때 머리가 너무 아픈 거예요. 이거 어떻게 해야 되나, 또 이거 또 저는 경험도 해본 적 없는 이 청년 세대들을 어떻게 내가 이 앞에서 설득하고 또 이 청년들에게 이야기를 전달할 수 있을까 고민을 하다가 2주 전 금요 예배 때 이제 기도하면서 하나님께서 제 안에 이제 마음을 주신 말씀이 요한복음 21장 말씀이었는데, 요한복음 21장이 어떤 장면이냐면은 이제 예수님께서 부활하신 이후에 베드로를 찾아가시는 장면이에요. 베드로를 찾아가셔서 다시 그 자신의 제자로서의 삶을 포기하고 예수님을 부인하고 자신의 생업으로 돌아갔던 그 베드로를 부활하신 예수님이 다시 찾아가십니다. 그래서 그 부활하신 베드로를 찾아가서 성경에서는 숯불이라고 표현되어 있는데 모닥불이에요. 모닥불. 그 모닥불 앞으로 이제 초대하시고 생선도 구워주시고 빵도 구워주시면서 베드로에게 이제 위로하시는 장면이 하나님께서 저에게 이제 좀 마음을 주셨던 것 같아요. 그래서 그때 막 기도하면서 급하게 핸드폰에 막 메모하고 모닥불 예배로 해야겠다. 처음에 모닥불 기도회였는데 그 안에 좀 짧게라도 내가 말씀을 선포할 수 있는 시간이 있으면 좋겠다 해서 예배로 이제 이렇게 준비를 하게 되었습니다. 괜찮습니다. 설교 저는 이렇게 막 길게 하지 않을게요. 걱정하지 마시고 여러분들의 삶을 지켜드리겠습니다. 이렇게 해서 이 모닥불 예배가 탄생하게 되었습니다. 앞으로 이게 뭐 단회에 그칠 예배일지 어떻게 될 예배일지는 저는 알지 못합니다. 하나님께서만 아시겠죠. 하지만 오늘 이 모닥불 예배를 준비하는 가장 큰 마음은 정말 전 예수님의 마음으로 준비를 했습니다. 예수님께서 베드로를 모닥불 앞으로 부르시고 그의 상처난 마음을 이루하셨던 그 마음으로 저도 이 예배를 준비했습니다. 네. 지난주 수요일날 제가 신촌에 있는 한 교회에서 예배를 드릴 일이 있어가지고 예배를 드리는데, 목사님이 설교 서론에 이런 얘기를 하셨어요. 하나님 사랑에 대한 거를 얘기하면서 비유를 해주셨는데 보통 하나님 사랑하면 되게 뭔가 이렇게 비유할 수 있는 아름다운 것들이 할까요? 그런 게 되게 많잖아요. 근데 그분이 뭐랑 비유하셨냐면 티맵이랑 비유를 하시는 거예요. 하나님 사랑에 대해서. 그래서 좀 신박한데? 그러고 이제 듣고 있다가 목사님께서 말씀하신 게 뭐였냐면은, 우리가 어느 목적지를 향해 그 티맵을 보고 갈 때 내가 졸거나 길을 잘못 들었거나 과속할 때마다 티맵은 친절하게 내가 과속하고 있는 것도 알려주고 내가 어느 길로 가야 되는지도 알려주고, 혹여 내가 그 목적지를 향해 가다가 다른 길을 들었다 하더라도 다시금 그 내가 설정했던 목적지를 갈 수 있게끔 다시 그 최선의 길을 알려준다. 하나님의 사랑은 티맵과 같다. 그렇게 얘기를 하시더라고요. 그래서 얘기하신 게 또 한 가지 하나님의 속성에 대해서 얘기하신 게 하나님은 인내하신다였어요. 그래서 티맵이랑 인내하는 거랑 무슨 상관인가 하다가 목사님께서 이렇게 얘기하시더라고요. 우리가 예를 들어서 티맵을 켜고 길을 가다가 길을 잘못 들었을 때 티맵이 화를 내진 않는다. 야, 그 길 맞냐 멍청아. 야, 뭐 알려줘도 과속해버리네. 아, 얘 또 길 제대로 못 찾네. 티맵은 그렇게 하지 않는다는 거죠. 그냥 틀리면 틀린 대로, 내가 과속하고 있으면은 위험하니까 그거에 대해서 경고해주고, 내가 옳지 못한 길을 가고 있음을 정확하게 이제 알려주는 거예요. 그래서 그걸 하나님의 사랑에 대해서 비유를 이렇게 해주시더라고요. 하나님의 사랑도 이와 같습니다. 우리가 하나님이라는 목적지로 나아갈 때 우리가 길을 잘못 들었더라도, 때로는 올바른 속도로 나아가지 못하더라도 하나님은 우리를 인내하시고 기다리시며 우리가 하나님께로 올바로 나아갈 수 있는 길로 안내해 주십니다.
한 주간 지친 여러분의 삶에 다시 올바른 이정표를 제시하는 예배가 저는 오늘 이 모닥불 예배가 되어지기를 소망합니다. 우리 함께 찬양하면서 우리의 마음을 하나님께 높이 들며 나가도록 하겠습니다. 주님 한 분만으로 난 만족하네. 이 세상 어느 것과도 비교할 수 없으니 주님 사랑만으로 난 자유하네. 오직 주만이 나의 상급. 한 번 더 고백합니다. 주님 한 분만으로, 주님 한 분만으로 난 만족하네. 이 세상 어느 것보다, 이 세상 어느 것과도 비교할 수 없으니 주님 사랑만으로 난 자유하네. 오직 주만이 나의 상급 되소서. 주님 한 분만으로, 주님 한 분만으로 난 만족하네. 이 세상 어느 것과도 비교할 수 없으니 주님 사랑만으로 난 자유하네. 오직 주만이 나의 상급 되소서. 주님 한 분만으로, 주님 한 분만으로 난 만족하네. 이 세상 어느 것과도 비교할 수 없으니 주님 사랑만으로, 주님 사랑만으로 난 자유하네. 오직 주만이 나의 상급. 주님 한 분만으로, 주님 한 분만으로 난 만족하네. 세상 어느 것과도 비교할 수 없으니 주님 사랑만으로 난 자유하네. 오직 주만이 나의 상급. 주님 한 분만으로, 주님 한 분만으로 난 만족하네. 세상 어느 것과도 비교할 수 없네. 주님 사랑만으로 난 자유하네. 오직 주만이 나의 상급 되소서. 주님 한 분만으로, 주님 한 분만으로 난 만족하네. 이 세상 어느 것과도 비교할 수 없으니 주님 사랑만으로 난 자유하네. 오직 주만이 나의 상급 돼. 주님 한 분만으로, 주님 한 분만으로 난 만족하네. 이 세상 어느 것과도 비교할 수 없으니 주님 사랑만으로 난 자유하네. 오직 주만이 나의
우리는 많은 실패와 좌절을 마주합니다. 삶의 자리에서, 그리고 여러분의 신앙의 자리에서, 가정에서, 회사에서, 그리고 여러분의 기도의 자리에서 때로는 하나님을 부인하고 하나님의 반대편에 서서 이렇게 원망하곤 합니다. 차라리 하나님을 몰랐더라면 내가 하고 싶은 대로 하고 나를 위해 살았을 텐데. 사실 우리는 알고 있습니다. 이러면 안 된다는 것을 알고 있습니다. 하나님을 위해 살겠노라고 다짐했던 그 기도의 시간을 우리는 기억하고 있습니다. 그러나 우리에게 마주한 현실과 상황 앞에서 다시 우리는 하나님을 모른 채 합니다. 하나님, 이런 연약한 나이지만 다시 한번 주님을 선택합니다. 다시 한번 나의 욕심과 나의 삶을 뒤로하고 당신을 선택합니다. 나의 고백을 받아주소서. 크고 작은 갈등을 겪곤 하지만 항상 결국 당신을 선택함. 크고 작은 갈등을 겪곤 하지만 항상 결국 당신을 선택함. 목소리로 고백합니다. 나의 유일한 고백의 대상은 오직 아름다운 당신뿐입니다. 나의 유일한 고백의 대상은 오직 아름다운 당신뿐입니다. 나의 예배를 받으소서. 나의
주여 나의 주여. 아멘. 예수님이 죽으셨다. 로마의 가장 잔인한 형벌인 십자가형을 당하셨다. 나는 그를 진심으로 사랑했다. 우리에게 서로 사랑하는 새 계명을 나에게 가르치실 때에도 나는 그의 말씀을 전적으로 나의 온몸을 다해 믿었다. 그러나 그는 나의 마음을 다 바친 나에게 이렇게 말한다. 베드로야, 닭이 3번 울기 전에 네가 나를 부인하리라. 나는 절대 그럴 일이 없을 것이라고 생각했다. 나는 당신을 진심으로 사랑하기 때문이다. 사랑하는 내 조국 이스라엘을 로마로부터 구원할 메시아인 당신을 내가 아니면 누가 사랑하겠는가? 아니, 누가 나보다 더 사랑할 수 있겠는가? 그러나 그는 처참한 십자가 죽음 앞에서 나는 당신의 말처럼 3번씩이나 당신을 부인했다. 너무나도 비참했다. 당신은 어째서 자신을 3번이나 부인할 나를 알고도 당신 곁에 두어서 나를 왜 이런 고통을 겪게 하는가? 예수여, 나는 당신을 더 이상 사랑할 수 없습니다. 예수님, 당신은 그렇게 십자가에서 죽고 당신의 말처럼 정말로 부활이라도 한 것인지 무덤에서 사라졌다는 이야기가 들려옵니다. 하지만 이제는 나와 관계없습니다. 나는 당신을 사랑할 수 없기 때문입니다. 나는 그렇게 다시 나의 삶의 자리로 돌아갔다. 나는 어부로서 다시 삶을 연장해야만 했다. 어부로서의 삶도 쉽지는 않았다. 능숙하게 그물을 내리던 나의 손은 예수님과 함께하는 시간 속에서 잊어버리기라도 했는지 이 그물을 내리는 일조차 쉽지 않았다. 어느새 칠흑 같던 밤이 지나고 동이 틀 때까지 나는 지난 밤 아무 물고기도 잡지 못했다. 그렇게 빈 그물을 걷어가려는 그때에 누군가 나에게 말을 건다. 베드로야, 오늘 뭘 좀 잡았니? 나는 그분이 내가 사랑했던 예수임을 알 수 있었다. 그러나 나는 더 이상 당신을 사랑할 수 없습니다. 아니, 사랑할 수 없을 것이라 생각했습니다. 나는 당신을 부인했고, 나는 당신을 외면했고, 나는 당신보다 이제는 세상이 좋아졌기 때문에. 그는 자신을 배신했던 나에게 이렇게 물었다. 베드로야, 내가 나를 사랑하느냐? 그 순간 내 마음에 진심을 담아 나는 대답했다. 네, 주님, 내가 주님을 사랑하는 것을 주님이 아십니다. 그는 또 한 번 내게 묻는다. 베드로야, 네가 나를 사랑하느냐? 내 마음의 불안함을 뒤로 숨기고 다시 한번 대답한다. 네, 주님, 내가 주님을 사랑하는 것을 주님이 아십니다. 그는 이내 내 답변이 마음에 들지 않는지 다시 한번 나에게 묻는다. 베드로야, 네가 나를 사랑하느냐? 나는 모든 마음과 진심을 담아 예수님께 고백했다. 네, 주님, 주님이 모든 것을 아십니다. 내가 주님을 사랑합니다. 예수님은 그렇게 이른 아침 밤새 그물질로 지친 나에게 찾아와서 당신의 사랑을 다시 한번 나에게 확인시켜 주셨다. 내가 당신을 십자가에서 3번 부인했던 그 순간이 이 모닥불 앞에서 당신의 3번의 질문을 통해 내가 용서받았음을 나는 알 수 있었다. 사랑하는 여러분, 우리는 베드로와 같이 예수님을 부인하는 순간들이 있습니다. 내 삶이 너무 바빠서,
내가 해야 할 일이 너무 많아서, 예수님보다 즐거운 것이 너무나도 많아서, 때로는 예수님이 두려워서, 그렇게 나는 예수님을 부인하며 살아갔지만 여전히 당신은 내게 묻습니다. 성무가 네가 나를 사랑하느냐? 네 주님, 내가 주님을 사랑하는 것을 주님이 아십니다. 그리고 당신은 오늘 우리에게 묻습니다. 사랑하는 나의 딸, 사랑하는 나의 아들아, 내가 나를 사랑하느냐? 오늘 여러분에게 물으십니다. 때로는 내 삶이 지쳐서 부인할 수 있지만 지금은 고백할 수 있습니다. 네 주님, 내가 당신을 사랑합니다. 나는 당신을 사랑하기 원합니다. 여러분이 어떠한 상황에 놓였는지 저는 알 수 없습니다. 그러나 여러분과 함께 하시는 예수님은 여전히 여러분 옆에서 이 깨어진 세상 속에서 상처받은 여러분에게 묻습니다. 네가 나를 사랑하느냐? 내가 당신을 3번 부인하더라도 당신은 내게 3번 사랑한다 말씀하시니 나도 다시 예수님을 사랑하기 원합니다. 나는 다시 당신을 사랑하기 원합니다. 베드로와 예수님 마주했던 그 모닥불은 예수님이 베드로의 깊은 상처를 치유하기 위한 예수님의 방법이었습니다. 사랑하는 여러분, 오늘 이 예배를 통해 예수님이 지치고 그리고 상처받은 여러분들의 마음을 예수님이 오늘 만들어 놓으신 그 모닥불 앞으로 초대하고 계십니다. 여러분들이 살아가고 있는 그 삶 속에서, 여러분들이 상처받고 있는 그 상황 속에서 다시 한번 만지시고 치유하여 주시고 네가 나를 사랑하느냐 물으시는 그 예수님의 음성에 여러분들은 어떻게 대답하시겠습니까? 오늘 예배를 통해 그 예수님을 사랑한다 고백하는 저와 여러분들 되시기를 소망합니다. 흐르는 시간이 한숨만 남기고 반복된 실패 속 지쳐갈 때 내 맘의 소망이 눈물 조각 내 곁에 다가와 부르시네. 주님의 시선 나를 비추시고 상처난 내 맘 만지시네.
지금 이곳에서 주를 봅니다. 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 지금 이곳에서 말씀하시고 회복해 하시네. 주의 사랑이 다시 살게 하시네. 시간 기도하며 나가기를 원합니다. 하나님, 우리는 알고 있습니다. 때로는 베드로처럼 우리가 예수 그리스도의 삶을 따르기로 작정하고 또한 내가 예수를 사랑하노라고 누구보다 열심히 고백하고 찬양하고 기도하였지만 내가 살아가는 세상이 녹록지 않아서 때로는 내가 마주한 상황 때문에, 내가 마주한 관계 때문에 하나님을 잊어버릴 때가 너무나도 많습니다. 주님, 그러나 지금 기도하기 원하는 것은 주님 영원히 변치 않는
그 따스한 주님의 시선이 언제나 나를 향하고 있음을 고백합니다. 내가 낭망하여 쓰러져 울고 있을 때에도, 내가 전혀 기도할 수 없을 것 같이 세상의 풍조를 따르며 살아가고 있는 그 순간에도, 내 스스로 예배할 수 없다고 내 스스로를 자책하고 나를 원망하는 그 순간에도 하나님은 여전히 나와 함께 계십니다. 그 하나님이 나의 하나님이십니다. 그 하나님이 어제나 오늘이나 내일도 나와 함께 하시는 하나님임을 선포합니다. 주님, 지금 이 시간 나의 상처난 마음을 치유하여 주시옵소서. 주님, 내가 예배할 수 없겠다고 판단하는 어리석은 마음을 다시 한번 회복해 하여 주시옵소서. 혹여 우리 마음 가운데 관계 때문에, 내가 속한 상황 때문에 내가 예배할 수 없다고, 하나님 나는 내 안에 상처가 너무 많아서 예수를 따를 수 없고 나는 당신을 사랑할 수 없다라고 고백하는 아버지 상처받은 영혼들이 있다면 주님, 오늘의 예배를 통하여 아버지 그 모닥불로 초대하는 역사가 있게 하여 주시옵소서. 주님께서 만져주시는 예배가 되게 하여 주시옵소서. 주님께서 만져주시는 시간이 되게 하여 주시옵소서라고, 여러분들의 상처난 마음, 혹여 예배할 수 없는 마음들이 있다면 지금 그 시간 그 마음을 놓고 기도하며 나가겠습니다. 함께 기도하며 나갑니다. 주여, 나를 원망하며 살아갔던 지난 날의 시간들을 고백합니다. 하나님, 그러나 주님, 소멸하지 않는 불로 나와 함께 하시고 지금 이 시간 나와 함께 하시는 하나님이 여전히 네가 나를 사랑하느냐 물으시니, 아버지, 내가 이제는 그 하나님의 물음에 내가 대답하기를 원합니다. 네 주님, 내가 주님을 사랑합니다. 네 주님, 내가 주님을 사랑합니다. 네 주님, 내가 주님을 정말로 사랑합니다. 연약한 상황 속에서, 이 깨어진 세상 속에서 우리가 그럼에도 불구하고 예수를 붙잡고 우리를 회복케 하시는 그 하나님의 마음을 닮아가기를 원하는 주님, 지금 이 시간 우리의 마음을 위로하여 주시옵소서. 우리가 기도할 수 없을 때에도 기도하게 하여 주시고, 우리가 예배드릴 수 없을 때에도 예배하게 하시니, 이 모든 것은 하나님의 은혜인 줄로 믿습니다. 내가 가장 깊은 골방에 들어가 하나님을 무시하고 하나님을 예배하지 못하는 그 순간에도 그 깊은 골방에 찾아와 나를 사랑한다 말씀하시는 그 하나님의 음성이 지금 이 자리 가운데 넘쳐나기를 소망합니다. 우리의 연약하고 상처받은 마음이 예수 그리스도로 인하여 회복되어지기를 원합니다. 깨어진 세상을 살아가는 우리들이 다시 한번 예수 그리스도로 말미암아 살아갈 담력을 얻어 나아가기를 원합니다. 그 영적인 돌파가 우리 안에 있게 하여 주시옵소서. 이 세상을 살아가는 우리들에게 아버지, 이 세상을 능히 이길 담력을 이미 허락하여 주셨으니 우리는 그 믿음으로 말미암아 나가는 자들이 되게 하여 주시옵소서. 이 시간 마지막으로 한 번 더 기도하겠습니다. 조금 어색할 수 있겠지만 서로 옆에 있는 지체들의 손을 한번 잡아 보시겠습니까? 손을 잡을 수 없는 지체들은 자신의 가슴에 손을 얹고 또 기도하기를 원합니다. 마지막으로 기도할 텐데요, 지금 맞잡은 이 두 손을 잡고 있는 지체를 위하여 기도하기를 원합니다. 지금 여기서 우리가 함께 예배드리고 마음껏 찬양하고 기도하고 있지만 분명히 이들 안에 우리에게 말하지 못할 상처들이 있는 것으로 우리는 압니다. 물론 상처가 없을 수 있습니다. 그러나 주님, 지금 이 시간 우리가 함께 구하기 원하는 것은 우리를 죽기까지 사랑하신 그 하나님의 사랑을 구하며 나아갑니다. 우리를 치유케 하시고 우리를 회복케 하시는 그 하나님의 사랑에 우리가 다시 한번 충만히 거하기를 원합니다. 하나님, 우리가 이 시간 함께 기도하며 나갈 때에 하나님, 하늘의 문을 열어주시옵소서. 이 자리에 그 열린 하늘문을 통하여 하나님의 넘치는 사랑이 우리에게 쏟아져 내리게 하여 주시옵소서. 그리고 내가 지금 붙잡고 있는 이 손에 잡은 지체에게 하나님, 우리의 말로 형용할 수 없는, 사람은 알 수 없는 위로와 평강과 평안이 이 지체에게 있을 수 있도록 하나님 위로하여 주시고 만져 주시옵소서라고, 이 시간 함께 이 시간 이 자리가 어디서 예배하고 있는 지체를 위하여, 그리고 손잡고 함께 예배하는 지체를 위하여 이 시간 중보하는 마음으로 함께 기도하며 나갑니다. 함께 기도합니다. 주여,
하나님의 기쁨이고 지금 이 시간 우리 함께 교제하며 하나님께 영광이 되어주신 줄로 믿사오니 하나님 그저 우리는 지금 이 시간 기도하며 나갈 뿐입니다. 주님 오늘의 예배를 통하여 주님께서 마음껏 축복하여 주시고 주님께서 마음껏 위로하여 주시고 이 예배 자리를 통하여 아버지 상처나고 너희 눈물 나는 마음을 주님께서 위로하여 주시옵소서. 사랑이 많으신 주님, 주님은 오늘도 내게 묻습니다. 사랑하는 나의 딸, 사랑하는 나의 아들아, 네가 정말로 나를 사랑하느냐? 간절히 바라기는 여기 함께 예배드리고 있는 온 청년들이 하나님께 우리 안에 부어오신 그 사랑을 날마다 고백하는 지체들이 되게 하여 주시옵소서. 하나님, 오늘의 예배는 여기서 마쳐지지만 우리가 지금 이 시간 함께 하나님께 드린 이 기도와 예배는 우리에게 다시는 돌아오지 않을 예배입니다. 그러니 주님, 가장 최선의 것을, 그리고 또 우리 가장 최고의 것을 주님께 올려드렸사오니 주님 홀로 영광 받아 주시옵소서. 그 영광 받으신 그 하나님의 기쁨이 우리 안에 가득히 넘쳐서 우리를 사랑하냐, 나를 사랑하냐 물으시는 그 하나님의 말씀에 네 주님, 내가 정말로 주님을 사랑합니다 기쁨으로 고백할 수 있는 우리들이 될 수 있도록 하나님께서 위로하여 주시고 축복하여 주시고 우리의 걸어가는 그 모든 발걸음 속에 동행하여 주시옵소서. 우리의 돌아가는 발걸음과 우리가 일하고 있는 직장과 공부하고 있는 학교와 그 모든 삶의 터전에서 하나님을 예배합니다, 하나님을 경배합니다, 그리고 하나님을 경외합니다. 주님 홀로 영광 받아 주시옵소서. 이 예배의 주인 되어 주시고 우리의 기도와 찬양과 모든 것 받게 합당하신 우리 구주 예수 그리스도의 이름으로 함께 기도합니다. 아멘. 네, 모닥불 예배는 이렇게 마치도록 하겠습니다. 감사합니다. 하나님께 영광의 박수 올려드리겠습니다. 네, 회장님 혹시 이후에